화풍 모퉁이 돌아서면 저절로 거슬러 가는 시간 뿌리째 알탄 그리움 제 몸 불사르고 가지마다 툭툭 터져나와 하얗게 쏟아놓는 미럭 봄바람이 날마다 다 지워보내도 아침마다 다시 품어놓는 고백 사랑한다 봄이 저무는 길바닥 허른으로 박혀 바람에도 지워지지 않는 향내로 남아 너를 만나러 언제나 길 위에 선다 마오의 골프 이동하 포장에서 새로 나온 하얀 골프 자주색 나비 로고 등에 업었네 설레는 마음으로 티 위에 놓고 빈 스윙 몇 번으로 마음 달래네 똑바로 멀리 날기 아래가지만 첫 샷에 설레임 감출 수 없네 풀 스윙에 한 대 맞고 심풍난 하얀 공 총알같이 허공을 질주 세월이 가도 내 마음속에 그대로인지 유년의 기억 속에 있는 집은 날지 않고 그대로다 장독대를 넘지 못하던 피낮은 쌀이 울타리 하얀 무명빨래를 넣는 어머니의 등에 머무는 햇살 부지런한 어머니 등에서 보채다 잡는 어린 동생의 세근대는 숨소리 햇볕이 따가운 오후의 꽃밭에 내려는 흰나비 고무줄 넘기를 하는 갈래머리 소녀 앞마당을 가로지르는 개울뚝에 뿌리를 박은 도토리나무의 너른 그늘 햇살이 하얗게 부서지는 초가지붕에 널려있던 생선은 바다를 건너 불어온 바닷바람이 애물을 받으며 마르고 먼 곳을 그리워하는 소녀는 향긋한 해초 냄새에 잠든다 캄캄한 밤에 등불을 들고 엄마 아빠와 횟감을 사려고 걸어가는 모래톱 저 멀리 등불을 밝힌 고깃배에서 생선을 가르며 부르듯 어부들의 타령조인 노랫소리 밤하늘에 울려 퍼지던 그들의 노래가 어린 내 귀에 슬펐다 살아서 푸덕거리던 싱싱한 횟감 바람에 흔들거리던 등불 잘 연마한 보석처럼 빛나던 비늘 젊은 어부의 햇빛에 검게 탄 강인한 팔 오랜 세월의 풍랑을 견뎌온 낡은 고깃배 색색의 깃발이 흔들거리고 있었다 횟감을 사들고 집으로 돌아가던 모래길 거치적거리는 신을 벗어 손에 쥐고는 한낮의 땡볕에 데워져 따끈따끈한 모래길을 맨발로 걸었다 등불과 생선이 든 소풀이를 들고 다정하게 걸어가고 있는 젊은 엄마, 아빠 발바닥을 간지리는 모래알을 비비적거리던 발가락에 와닿던 행복한 감초 밤하늘에는 밝은 햇볕에 보석처럼 빛나는 별이 신에 물되어 출렁이며 흐르고 아름다운 밤하늘에 도취되어 목이 꺾어져라 별을 따라 나도 흘러갔다 그리고
오래 잊고 있던 노랫소리가 들려오는 우리 집 앞마당. 흐르는 세월 함께 육신은 낡아도 마음만은 늙지 않고 그대로다. 기억 속의 풍경을 가슴으로 풀어내니 서슬이 펄은 날이 샌 칼처럼 예리하게 젊다. 떠나가는 계절 김혜로. 갈라진 콘크리트 틈새로 피어난 풀꽃을 본 적이 있는가? 항생제도 듣지 않는 내 몸은 마른 장작처럼 타오르고 어두움 속에서도 희미한 숨결이 버거운 생을 품고 있구나. 너를 찾아 떠난 내 혼은 어디쯤 가고 있는지. 죽은 사람도 산 사람도 소식은 없고 비 내리는 창밖에 스치는 바람이 잎새 하나 떨구고 가네. 밤송이 내 몸엔 가시가 있어 아무도 다가오지 않네. 온몸이 가시에 덮여 누구에게도 다가갈 수 없네. 밀폐된 껍질, 견딜 수 없는 미명과 고독은 가시가 되어 비바람 치면 그 끝을 세우고 세워 내리는 햇살마저 찌르다 살을 가르는 외로움에 가슴 터지니 내 안에 그대가 있었네. 칼끝 같은 가시에 살같이 갑옷이 된 그대. 내 곁엔 그대가 있어 암흑의 숲에도 두렵지 않으리. 내 안은 나만 살지 않아 홀로 있어 외롭지 않으리. 가시도 친 빈 속을 지키며 나밖에 모르는 나 떠나지 않으리. 찬설이 껍질로 버려져 그 사납던 가시마저 상처로 썩어가 내게 남은 그대 자국 말라 비틀어져도 내 몸에 가시가 있어 그대가. 가을 정전 초저녁 해 먹구름이 가득 갑자기 소용돌이 치는 비바람 낙엽들은 창문을 도배한다. 흔들리는 하늘 슬픈 소리를 내고 흩어지는 가을은 깊은 어둠이다. 어찌할 수 없는 한계에 도시는 전율하고 인간은 굴복한다. 꽃들도 새들도 둥지를 느끼고 늦은 밤 엔진 소리만 자작자작. 집 속 냉기 불안한 정서에 촛불 위로하고 내가 산 땅에 가오를 지운다. 악보 없는 음악회 악순실. 아버지가 술을 한잔 드시고 퇴근하는 날이면 아주 기분이 좋으셔서 자식들 이름을 차례로 부르시고는 노래를 부르게 하셨다. 첫째 나와라. 나는 큰 소리로
푸른 하늘 은하수 하얀 쪽대에 하고 노래를 부른다. 둘째는 질세라 산 위에서 부는 바람 시원한 바람 하며 더 큰 소리로 부르고 이번에는 셋째 차례다 하시면 아직 노래를 할 줄도 몰라 몸만 비비꼬는 동생을 보며 식구들은 모두 웃었다. 흔들리는 짓 구비마가 햇살이 많이 내려본다. 검은 점들을 덮고 싶어 두꺼운 밤을 기다렸다. 어둠이 밀어오자 하얀 달빛이 달려와 속살까지 환히 꿰뚫어본다. 몸뚱아리를 투망내도 한 발자국도 떼지 않고 살점을 빚어내도 말 한마디 없이 가든 바람 다 받아들이는 나무들의 품. 나머지 삶 잔가지로 뻗어서 나무 껍질이 되어 흰 것 검은 것 감싸안고 대지의 역사에 기록될 나의 태에 줄 하나 그었으면. 호박 담장 넘다 김미선. 이르고 늦은 어느 여름 물 주고 잡풀 실어하니 고불고불 걷는 질로 소박한 꽃 촘촘히 수 놓다. 곱고 여린 살 잎 되어 흠뻑 태양 머금은 호박 두 손으로 내미니 새침한 얼굴 환한 미소 넝쿨에 매달리다. 가는 새끼 손가락 걸고 걸어 살금살금 토끼 걸음 넘고 넘어 거짓말 같은 진짜 호박 넝쿨 담장 넘다. 문어의 환 접시 어느 가을날 평생 단 한 번의 산란기에 10여만 개나 알알이 낳고 꼭 품어줍니다. 행여 그물 베드라치가 훔칠세라 낮과 밤 내내 먹지도 자지도 않습니다. 그렇게 보낸 세월이 짧아야 석 달, 길게는 일곱 달입니다. 한 알씩 후할 때마다 멀리 그리고 안전하게 온 힘을 다해 불어 보냅니다. 마침내 기력이 다하고 점점 창백해진 몸은 푸른 바다 속에서 하얀 석상처럼 굳어갑니다. 문어의 한 접시를 앞에 놓고 나의 수치를 꼭꼭 씹어봅니다. 살다가 생각이 나면 그대의 발자국 새겨진 길 따라 담장 사이에 끼어둔 편지 읽으러 그 길 달려갑니다. 살다가 고플 땐 그대 걸려있는 사진 앞에 마주 서서 영상 편지 띄우며 그대 이름 불러봅니다. 그래도 못 견디게 그리워지면 오히려 눈 감고 두 손을 모읍니다. 그대의 호흡, 지워지지 않는 체온, 바람에 실려 긴 편지되어 내게로 옵니다.
합창하면 더 좋죠. 각 집사님이 정한 사람 하나하나 공들여 가꾼 나무들은
그대로 훌륭한 하나의 예술품이었다. 우리는 가을 지는 꽃 곁에서 천사는 아니지만 천사로 불러주신 당신의 향기가 그립습니다. 예쁘진 않지만 예쁜 당신의 빛으로 세상을 사랑할 수 있게 되었습니다. 가끔, 아주 가끔씩 사람의 냄새가 그리워질 때면 그대 물망초 같은 얼굴을 떠올리지요. 더 채울 것 마다하고 방황처럼 서성거리는 내 언저리로 우무하듯 빗질하듯 당신은 조용한 기도로 가을 지는 꽃 곁으로 다가옵니다. 그대여 한마디 속삭임으로 혼돈하는 시심을 낮추시고 꿰매어주세요. 금빛 가락지 낯설다 하면 조용히 불러 더디 익혀주세요. 가진 자는 외롭게 의롭게 하시고 가난한 자는 채찍하셔서 그들의 굴곡진 사연 노을처럼 녹여주세요. 보고 싶다 한마디 그곳까지 흘러갈 수 있다면 세상의 끝에서도 맑은 손으로 당신을 걸러 듣겠습니다. 내가 언제 어머니 등을 이처럼 바라본 적이 있던가. 그 등에 업인 기억도 기댄 기억도 없다. 어머니는 언제나 내 앞에 계셨다. 학교 간다고 집을 나서며 돌아서는 내 등을 어머니는 오래도록 바라보셨다. 코흘리기 때부터 잘났다고 고개 뻣뻣하게 쳐들고 다니던 20살까지 그리고도 서른이 되어 시집갈 때까지 이제야 나는 잠자리에 누워 어머니 등을 제대로 보고 있다. 내 아이가 서른이 된 지금에야